行政院推出振興山避犬个措施，客家庄地區个觀光商圈店家就認為，山避犬个設計最低个面額係200個銀。毋過，異多个舊街路个店家就認為，政府思考毋係異周全，因為部分个店家係人腳經濟，收下這山避犬，煞愛找錢係當毋公平。故所希望消費者做得去毋使找錢，一擺就用忒這200個銀，還較希望這美節个請錢會還較利便。幸虧攏總斯皮多裝啊響，這下遊客行到新竹枋山內灣老街都會買个野薑花粽，跈等武漢肺炎疫情下跌咧，到了年該下老街商圈人變多，業者按算回流大概有5成，係講過加上7月8个振興三倍券，業績按算做得增加3成。 這擺吼，非常期待這擺國家，政府个該振興券。所以呢，𠊎也當歡迎，當願意配合，至少最高个有兩到三成。商圈業者肯定政府振興經濟个態度，毋過知道相關措施無考量到民情，苗栗摎新竹客庄地區个觀光商圈業者知道，最低200元面額个振興三倍 券，對小本經營个攤商來講，係講愛找錢，定著會造成業者个麻煩，甚至可能錢銀還毋轉，無現金好用。佢決定會講，愛找錢啊，找錢用𠊎兜个錢去，𠊎損失乜當大。我還沒有退換，我就要先找你，我一杯飲料只是40塊，我就要先找你160塊。變成 可能就希望直接就是不找零，政府直接規定不找零。為著鼓勵消費者用振興三倍券買東西，新竹內灣有店仔推出送東西个方式。毋過，乜有業者想用振興三倍券摎政府換該下，可能會打稅，所以無促銷方案。買10隻，𠊎兜拿等振興券來，𠊎會送加一隻分佢，還會拿該中型个零錢包又送加一隻，配合政府這擺个政策。 優惠決定無啦，因為政府又愛抽，𠊎兜哪有恁多分抽？無法度好優惠啊。來看到苗栗南庄个商圈，雖然政府發振興三倍券，做得刺激消費市場，毋過商圈大體都係低消費个店仔，生產電子價錢个設備店仔毋多，經濟部係補助商圈， 用電子消費設備，毋過這下淨五間店仔有用，還有一間因為無人用，分人抽查著，取消補助資格。這邊就五家。只有五家。然後隔壁家昨天被抽查。被抽查。經濟部，因為他這個是經濟部他一個補助方案，3萬塊的補助，就因為他們沒有使用，他抽查。因為武漢肺炎無人來尞，這下振興方案就愛實施咧，民眾摎業者有疑惑，政府个好意愛仰般執行， 分民眾摎業者都享受得著，細節部分做得做還較好兜仔。客家新聞新竹苗栗綜合報導。